我们关注的是世界足坛的震撼弹，欧洲12支顶级联赛俱乐部宣布要脱离冠军联盟，自立门户，另组一个欧洲超级联赛，也就是要在既有的欧足联和各国联赛之外另辟新的超联赛事。那么他们网罗的阵容非常华丽，包括梅西的西甲巴塞隆纳、 C 罗的尤文图斯都在出走的12支球队名单之列，反弹的包括英国首相强森、英国足球总会会长威廉王子、法国总统马克宏。世界足坛超级震撼弹，欧洲12个顶级联赛俱乐部宣布要自组欧洲超级联赛，也就是在旧有的欧足联和欧洲各国自家联赛之外另辟新的赛事。消息一出，引发欧洲足球界极大的反弹声浪，认为这会破坏足球赛的传统体制，球迷更是气愤难平。English football has been destroyed. Rest in peace. We give it to the world.And it's been taken away from us by greed, contempt, American owners. Yeah, it's the saddest day I've ever had in football. It doesn't even feel real yet, to be honest. It's kind of not sunk in. It just shows how corrupt the game is.And how commercialization is destroying the sport, is destroying fans. 负责欧洲足球赛的欧洲足总每年所举办的欧洲冠军联赛，精英足球俱乐部齐聚争冠，是欧洲最精彩的足球赛事。现在12支精英队伍要另起炉灶比赛，引发欧洲足总强烈不满。除了表明不会承认超级联赛，还宣布所有参加超级联赛的球员将被禁止参加各国联赛、欧洲冠军赛和4年1次的世界杯足球赛。超级联赛的12支豪门队伍包括了英超、西甲、意甲的各个队伍。西甲马德里主席佩雷斯担任首任超级联赛的主席，他在受访时表示，组成超级联赛是为了要挽救足球不断流失的观看人口。un monopolio con la propiedad. Eso no existe. Eso no, eso, amenazar no hay que amenazar a nadie. Hay que hablar, hay que dialogar. Nosotros hemos ofrecido dialogar. Hemos ofrecido un formato que creemos que salva el fútbol. Y lo creemos de verdad, como lo creyeron主席佩雷斯表示，超级联赛只会在周间举行赛事，不会和欧洲各联赛和冠军杯的时间冲突。未来还会有3个球队加入，欧洲15个顶尖队伍同场竞技，保证精彩，也保证收益。¿Qué es lo que tiene atractivo? Que juguemos entre los grandes. La competitividad.Ese atractivo, además, se valora más. 欧洲豪门足球俱乐部要自组联赛，其实已经喊了许多年。起初是为了要逼迫欧洲足总改革、调整与球队分配球赛获利的结构，但新冠肺炎成了最终的推手。足球赛事因为疫情而取消，各球队难以为继，才决定自组赛事来赚钱。摩根大通银行已经注资超级联赛42亿美金，建立赛事基础建设和弥补疫情亏损。未来超级联赛也会改变比赛时间，以配合亚洲球迷的收视。就相对于他们本土的球迷来说，反而是我们这些中国的球迷啊，或者说中东啊，或者是非洲那边的球迷更有可能去关注这个联赛，因为它毕竟是一个很大的噱头啊，它让这些豪门传统强队在一起打比赛，它可能更加是为了吸引像中国这样的市场。但是可能我作为一个巴萨球迷，就是有自己的主队，我不会赞同这样的行为。超级联赛若顺利进行，势必会削弱欧洲传统赛事的收益。像是英超6支加入超级联赛的队伍，就占了英超1半以上的球迷和收入。英国首相强森就表态反对超级联赛。We're going to look at everything that we can do with the football authorities to make sure that this doesn't go ahead in the way that it's currently being proposed. I don't think that it is good news for fans. I don't think it's good news for football in this country. 欧洲足总扬言禁止超级联赛的球队参加欧洲足球赛事，这在法律上恐怕站不住脚，因为球队都有缴会费，而且也表明不会耽误欧。
欧洲赛事的时间，况且这十二支球队就占了欧洲足总一半的比赛收入，欧洲冠军杯和世界杯要是少了这些明星球员和球队，对球迷来说还有什么看头呢？ TVBS 新闻综合报道。